الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا محمدا عبده ورسوله. اللهم صل وسلم وبارك عليه وعلى آله وصحبه أجمعين والتابعين لهم بإحسان إلى يوم الدين. ঈদ সবর লাগি, সব মুসলিম উম্মার লাগি একটা আনন্দর বিষয়, একটা খুশির বিষয়। কিন্তু যারা প্রবাসো ঈদ কররা, তারার ঈদ আসলে আনন্দ বলতে কিচ্ছু নাই, ঈদ খুশি বলতে তারার কিচ্ছু নাই। ঈদর নামাজটা পড়িয়াই কেউ যাইরা ডিউটিত, কেউ রুমো আইরা, খাইরা, ঘুমাইরা, শেষ তারার ঈদ। কিন্তু দেশর মাটি যারা ঈদ কররা, কত আনন্দ, কত উদযাপন। এই যে আজকে প্রবাসো কিন্তু অনেক লক্ষ লক্ষ গরু কুরবানি অইবো, দেশো আগামীকালকে লক্ষ লক্ষ গরুর কুরবানি অইবো। আমরা দোয়া করি এই কুরবানির রক্তর উছিলায়, এই গরু কুরবানির উছিলায় আল্লায় যাতে আমরা সবরে মাফ করিয়া দেইন। আসসালামু আলাইকুম, ঈদ মুবারক, ঈদ মুবারক, ঈদ মুবারক। সম্মানিত ভিউয়ার্স, এই মুহূর্তে দেশ এবং দেশর বাইরে থাকি যেরা যেরা আমরার আজকের এই ভিডিও দেখবা, সবাইরে জানাইরাম সিলেটি অনলাইন পরিবারর পক্ষ থাকি আমি সেজুল হোসেন, সবাইকে জানাইরাম ঈদর শুভেচ্ছা, ঈদ মুবারক, ঈদ মুবারক, ঈদ মুবারক। সম্মানিত ভিউয়ার্স, আজকে আপনারারে দেখাইমু দুবাইত পবিত্র ঈদুল আজহার জামাত। আপনারা জানইন আজকে প্রবাসে সবাই, সকল মুসলিম উম্মা পবিত্র ঈদুল আজহার জামাত আদায় কররা, সবেউ জামাত পড়রা। তো সম্মানিত ভিউয়ার্স, আজকে আপনারারে দেখাইমু আমি দুবাইর কিভাবে মানষে ঈদর জামাত আদায় কররা। অউ দেখউক্কা আপনারা, মানষে কত কষ্ট করি নামাজ আদায় কররা। কষ্ট এবং মনর মাঝে একটা আশা, ইচ্ছা, ভরসা এবং সবচেয়ে যে একটা সুন্দর যে একটা মুহূর্ত, একে অপরর সাথে মিলামিশা, একে অপরর সাথে কুশল বিনিময়, এটা অইলো প্রবাসী অকলর লাগি সবচেয়ে বড় একটা জিনিস, সবচেয়ে সুন্দর একটা জিনিস। সম্মানিত ভিউয়ার্স, আগামীকালকে দেশর অনেকে ঈদ করবা, আগামীকাল দেশে সবে ঈদ করবা, সবে ঈদর জামাত করবা, কিন্তু প্রবাসী অকলর ঈদটা অইলো অন্যরকম। আপনারা যারা প্রবাসো আছইন বা যারার আত্মীয় স্বজন প্রবাসে আছইন, তারা বুঝরা প্রবাসী অকলর ঈদটা কিরকম। অউ দেখউক্কা আপনারা, অউ যেন যারা যারা আজকে জামাত পড়রা, তারা কিন্তু জামাতটা পড়িয়া যেন নাস্তাটা খাওয়ার সময় পাইতা নায়, এক কাপ চা খাওয়ানির সময় পাইতা নায়, তারা কিন্তু নামাজটা পড়িয়া সাথে সাথে ডিউটি যাইতাগি অইবা। কেউ রুমর নিচে গাড়ি থাকবো খাড়া, আবার কেউ ট্যাক্সি লইয়া, কেউ বাসে উঠিয়া, কেউ ট্রেনর মাধ্যমে, মেট্রোর মাধ্যমে যাইতা অইবা ডিউটিত। সম্মানিত ভিউয়ার্স, আমি যে রুমো থাকি, আমার রুম থাকিও কিন্তু অনেকে নামাজ না পড়িয়া ডিউটিত গেছে, কিন্তু আল্লাহর রহমতে আমি নামাজ পড়তাম পারছি এবং আমার 2 দিনর ছুটিও আছে। এটা অনেক বড় একটা জিনিস আমার লাগি। আর আপনারা দেখউক্কা, অউ যেন যারা প্রবাসো আছইন, আপনারা কালকে যারা ঈদর জামাত পড়বা দেশো, বাংলাদেশো যারা কালকে ঈদর জামাত পড়বা, আপনারা হয়তোবা গোসল করবা, ফজরর নামাজ পড়বা, গোসল করবা, করার পরে আপনারা হয়তোবা এই ফ্যামিলির আম্মায়, বইনে বা বাব্বিয়ে, হ্যাঁ, এই আপনারার লাগি সেমাই রেডি করবা, নাস্তা কিছু রেডি করবা, পিঠা, কত জাতর পিঠা আছে রেডি করবা, রেডি করিয়া রাখবা। হয়তোবা নামাজ পড়ার আগে খাইয়া যাইবা, মানে নামাজ পড়িয়া আইয়া খাইবা। কিন্তু প্রবাসী অকল এমন একটা জীবন, তারা এমন একটা ঈদ, তারা প্রতি বছরে এইরকম ঈদ উদযাপন করে, তারা নামাজ পড়িয়া গিয়া নিজে রান্দিয়া গিয়া খাইতে অইবো। অনেক প্রবাসী অকল আছইন, রানবারই খাইরা না, রানবারই খাইন না। কিন্তু এই যে প্রবাসী অকলর কষ্ট, প্রবাসী অকলর দুঃখ, কিন্তু এটা সবে আসলে বুঝে না। যাই হোক, আমরা আজকে আপনারারে দেখাই দিলাম দুবাইত ঈদর জামাত। তো সবে আমরার লাগি দোয়া করবা, আমরাও আপনারার সবর লাগি দোয়া করমু ইনশাআল্লাহ। আর সব ভালা থাকউক্কা, আমরার লাগি দোয়া করবা। সম্মানিত ভিউয়ার্স, আমরা সবর লাগি দোয়া করমু। আর সব সময় সিলেটি অনলাইনর লগে থাকবা, আমরারে সব সময় like, comment, share করিয়া, সাপোর্ট করিয়া যাইবা, যেভাবে করিয়া আইরা। সম্মানিত ভিউয়ার্স, কালকে আছিল আরাফাতর দিন, আপনারা সবে জানইন হজ আছিল, হজর মৌসুম চলের, হজর সিজন চলের অখন হজ। আমরা দোয়া করমু যারা আরাফাতর মাঠো আছইন, যারা মিনার ময়দানো আছইন, যারা মক্কা মদিনা জিয়ারত করবা, আল্লায় যাতে তারার লগে আমরারেও কবুল করইন, আর আমরা সবরে যাতে আল্লায় মক্কা মদিনা জিয়ারত করার তৌফিক দান করইন। জীবনে একবার না অইলেও আমরা যাতে মক্কা মদিনা জিয়ারত করতাম পারি, আল্লায় যাতে আমরারে মক্কা মদিনা জিয়ারত না করাইয়া এই আমরারে যাতে আমরার কয়বরর ডাক যাতে দেইন না। সম্মানিত ভিউয়ার্স, আপনারা সবে আমরার লাগি দোয়া করবা, আমরা আপনারা সবর লাগি দোয়া করমু। আর সব সময় আপনারা আমরা সিলেটি অনলাইনর লগে থাকবা। আমরা সিলেটি অনলাইনরে যেভাবে প্রথম থাকি, প্রথম লগ্ন থাকি এই পর্যন্ত সাপোর্ট করিয়া আইছইন, এভাবে আশা করি সব সময় আপনারা সাপোর্ট করিয়া যাইবা। এই দোয়া এবং ভালোবাসা সব সময় আপনারার লাগি আছে। আর সব সময় আমরা সিলেটি অনলাইনর অ্যাডমিন যারাও আছি, যারাও যেখান থাকিউ কাজ করি, লন্ডন, আপনার সৌদি, দুবাই, তারপরে বিভিন্ন দেশ থাকি আমরা কাজ করি, বাংলাদেশ থাকি কাজ করি, আমরা সব সময় চেষ্টা করি আপনারারে বালা বিনোদনমূলক জিনিস দেখাইতাম, বালা সামাজিক কাজকর্ম আপনারারে তুলিয়া ধরতাম, আপনারার সামনে তুলিয়া ধরতাম। তার ধারাবাহিকতায় আজকের এই ঈদের জামাতর কিছু অংশ আপনারারে দেখাইলাম। তো আপনারা বালা থাকবা, দোয়া করবা, সবে সবর লাগি দোয়া করবা। আমরা মুসলিম ভাই ভাই, আমরা একজনে আরকজনর বালা দেখলে খুশি অইতাম, আমরা সবে সবর লাগি দোয়া করতাম। সম্মানিত ভিউয়ার্স, আপনারা সব বালা থাকউক্কা। আবারও সবরে আমি আমার ব্যক্তিগত পক্ষ থাকি এবং এই সিলেটি অনলাইনের পক্ষ থাকি আপনারারে সবরে জানাইরাম, দেশ এবং দেশের বাইরে যারা আছইন, প্রবাসে যারা অবস্থান কররা, সবাইরে জানাইরাম ঈদের শুভেচ্ছা, ঈদ মুবারক, ঈদ মুবারক, ঈদ মুবারক। আসসালামু আলাইকুম।